హలో ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు మనం సౌండ్స్ ఆఫ్ జీ గురించి తెలుసుకుందాం. సౌండ్స్ ఆఫ్ జీ అంటే జీకు 2 టైప్స్ ఆఫ్ సౌండ్స్ ఉంటాయి. కొన్ని సందర్భాల్లో జీ ఫోనిక్ సౌండ్ గ యూజ్ అవుతుంది, మరికొన్ని సందర్భాల్లో దాని సౌండ్ జ వస్తుంది. జీ ఫర్ జిరాఫ్ ఇలా. సో ఈ 2 టైప్స్ ఆఫ్ సౌండ్స్ ఎప్పుడు వస్తాయి, ఎలా వస్తాయి అనే దాని గురించి ఈరోజు తెలుసుకుందాం మనం. సో జీ రెగ్యులర్గా మనం యూజ్ చేసే సౌండ్ హార్డ్ సౌండ్ గ, సాఫ్ట్ సౌండ్ జ. అంటే జీకి 2 టైప్స్ ఆఫ్ సౌండ్స్ ఉంటాయి. ఒకటి హార్డ్ సౌండ్, ఇంకొకటి సాఫ్ట్ సౌండ్. హార్డ్ సౌండ్ ఏంటిది అంటే గ, సాఫ్ట్ సౌండ్ జ. సాఫ్ట్ సౌండ్స్కి కొన్ని ఎగ్జాంపుల్స్ చూద్దాం. ఇంకా ఈ సాఫ్ట్ సౌండ్ అనేది ఎప్పుడు వస్తుంది అనేది చూద్దాం మనం ఇప్పుడు. సాఫ్ట్ సౌండ్ జ ఇది ఎప్పుడు వస్తుందంటే జీ తర్వాత ఏదైనా ఒక వర్డ్లో జీ తర్వాత ఐ, ఈ, వై ఇవి ఉన్నట్లయితే జీ సౌండ్ జ అని వస్తుంది. జిఐ, జిఈ, జివై ఏ వర్డ్లో ఉన్నా కూడా ఆ వర్డ్లో జీ సౌండ్ జ వస్తుంది, గ రాదు. అవి కొన్ని ఎగ్జాంపుల్స్ చూద్దాం. జీ తర్వాత ఐ ఉన్నట్లయితే అక్కడ దాని సౌండ్ ఎలా వస్తుందో చూద్దాం. మ్యాజిక్, జిఐ, జీ తర్వాత ఐ ఉంది, ఇందులో జీ సౌండ్ చూడండి జ వస్తుంది, మ్యాజిక్. మార్జిన్లో కూడా జీ తర్వాత ఐ ఉంది కాబట్టి దాని సౌండ్ జ. ఇంజిన్ జ వస్తుంది. అలాగే జీ తర్వాత ఈ ఉన్నట్లయితే దాని సౌండ్ ఎలా వస్తుందో చూద్దాం. దానికి కూడా కొన్ని ఎగ్జాంపుల్స్ చూద్దాం. జీ సాఫ్ట్ సౌండ్ ఈ ఉన్నప్పుడు ఎలా వస్తుందో చూద్దాం. పేజ్, జీ తర్వాత ఈ ఉంది, దాని సౌండ్ జ వస్తుంది. లార్జ్, జనరల్, లార్జ్లో కూడా జీ తర్వాత ఈ ఉంది కాబట్టి దాని ఫోనిక్ సౌండ్ జ వస్తుంది. అలాగే జీ తర్వాత వై ఉన్నట్లయితే అప్పుడు దాని సాఫ్ట్ సౌండ్ అనేది ఎలా వస్తుంది చూడండి. జిమ్ జ, ఈజిప్ట్ జ, ఎనర్జీ జ సౌండ్ వస్తుంది. అంటే దీస్ ఆర్ ద సాఫ్ట్ సౌండ్స్ ఆఫ్ జీ. హార్డ్ సౌండ్స్ అంటే హార్డ్ సౌండ్ ఏంటిది? జీ హార్డ్ సౌండ్ గ. సో దానికి కొన్ని ఎగ్జాంపుల్స్ చూద్దాం. ఈ గ ఎప్పుడు వస్తుంది? ఐ, ఈ, వై కాకుండా ఏ ఆల్ఫాబెటర్ ఏదైనా లెటర్ ఉన్నట్లయితే ఐ, ఈ, వై కాకుండా ఏదైనా కాన్సోనెంట్ కానివ్వండి ఫోన్ ఉన్నట్లయితే అప్పుడు దాని సౌండ్ గ వస్తుంది. ఎగ్జాంపుల్ గోట్, గ్లో, గ్రేట్, గమ్. చూడండి ఇక్కడ జీ తర్వాత ఓ ఉంది, ఎల్ ఉంది, ఆర్ ఉంది. ఇలా ఏదైనా ఉన్నట్లయితే అప్పుడు జీ సౌండ్ గ వస్తుంది. పిల్లలకి ఫోనిక్స్ నేర్పించేటప్పుడు గ సౌండ్ని ఎక్కువగా నేర్పిస్తారు, జ సౌండ్ని నేర్పించారు. ఎందుకంటే ఎల్కేజీ, యూకేజీ పిల్లలు కన్ఫ్యూజ్ అయిపోతారని వాళ్ళకి ఈ సౌండ్స్ సాఫ్ట్ సౌండ్ని నేర్పించరు, ఓన్లీ హార్డ్ సౌండ్ గ సౌండ్ని నేర్పిస్తారు. సో ఇక్కడ మనకు క్లియర్ అయిపోయింది కదా. ఎక్కడైనా జీ తర్వాత ఐ, ఈ, వై ఉంటే దాని సౌండ్ సాఫ్ట్ సౌండ్ వస్తుంది జ అని. ఇవి లేకుండా ఏ కాన్సోనెంట్ వచ్చినా, ఏ వావెల్ వచ్చినా, అంటే ఏదైనా ఆల్ఫాబెట్ ఏదైనా రావచ్చు, ఐ, ఈ, వై కాకుండా ఉన్నప్పుడైతే దీని సౌండ్ గ వస్తుంది. అయితే దీనికి కొన్ని ఎక్సెప్షన్స్ ఉన్నాయండి. ఆ ఎక్సెప్షన్స్ ఏంటి అని చూద్దాం. ఇక్కడ మనం ఇందాక ఏమనుకున్నాం? ఐ, ఈ, వై ఉంటే జీ సౌండ్ జ వస్తుంది, సాఫ్ట్ సౌండ్ వస్తుంది అనుకున్నాం కదా. కానీ కొన్ని సందర్భాల్లో ఈ రూల్ని జీ పాటించదు. అంటే ఐ, ఈ, వై ఉన్నప్పటికీ దాని సౌండ్ జ కాకుండా గ సౌండ్నే వస్తుంది. కొన్ని ఎగ్జాంపుల్స్ చూద్దాం. చూడండి, గ్యూ, గర్ల్, టైగర్ వీటిలో జీ తర్వాత ఐ ఉంది. ఐ ఉన్నప్పుడైతే మనం ఇక్కడ తెలుసుకున్న రూల్ ప్రకారం ఐ ఉన్నప్పుడు దాని సౌండ్ సాఫ్ట్ సౌండ్ జ రావాలి. కానీ ఇక్కడ గ్యూ గ వస్తుంది. సో ఇక్కడ ఎక్సెప్షన్ అనేది ఉంది. అంటే జీ దాన్ని రూల్ని పాటించట్లేదు. సో ఇక్కడ గ సౌండ్ వచ్చింది. గ్యూ, గర్ల్, టైగర్,